Bad broads in Atlanta. Just to the lean the family. Credit cards and the scammers. Hitting the licks in the van. వెల్కమ్ టు అవర్ ఛానల్ పండు గేమింగ్. ఈరోజు మన వీడియో టాపిక్ వచ్చేసి ఏంటంటే ఎలైట్ హ్యాండ్ని అవేకన్ చేయబోతున్నాం. చూడండి, ఇప్పుడైతే ఎలైట్ హ్యాండ్ని అయితే టోకెన్స్ అయితే క్లెయిమ్ చేసేసాం. ఇంకా మనమైతే అవేకన్ చేసేద్దాం. అవేకన్ నొక్కేద్దాం. ఓకే, నొక్కేసాం. కంగ్రాచులేషన్స్ బ్రో, బాగానే ఉన్నాడు బ్రో. భలే షూట్ చేస్తున్నాడు బ్రో, సూపర్ ఓపీ. నొక్కేద్దాం. మనమైతే ఓపెన్ కూడా చేసేసి ఎలక్ట్రిక్ ఎలా ఉందో చూసేద్దాం బ్రో. బండిలు అయితే ఒకసారి బ్యాక్ వెళ్ళిపోయినా. ఓకే, డ్రెస్సెస్ బ్రో ఎలైట్ హ్యాండ్లోనే పెట్టుకురావాలనుకుంటా బ్రో. అయితే వెళ్ళి పెట్టుకొచ్చేద్దాం. ఓకే, సెలెక్ట్ ఎలైట్. ఓకే, మనమైతే ఇప్పుడు బండిలు పెట్టి చూద్దాం బ్రో. మా ఫ్రెండ్స్ అయితే రిక్వెస్ట్లు పెట్టేస్తున్నారు బ్రో. చూడండి బ్రో ఎలా ఉందో బండి. నాకైతే పర్లేదు బ్రో, బాగానే అనిపించింది. మరీ అంత కాకపోయినా పర్లే, బాగానే ఉంది. ఓకే బ్రో, దీంతో పాటు ఇంకోటి బ్రో, మనమైతే కొత్తగా ఎలైట్ పాస్ ఒకటి వచ్చింది కదా బ్రో. ఎలైట్ పాస్ కూడా అప్గ్రేడ్ చేసేద్దాం బ్రో. అప్గ్రేడ్ నొక్కేద్దాం బ్రో. ఒక్కసారి మనకైతే ఎలైట్ పాస్ తీస్తే 4 డైమండ్ కార్డ్స్ అయితే వస్తాయి బ్రో. ఒక్కసారి పర్చేజ్ బ్రో. ఇక్కడ వద్దులే బ్రో, బ్యాక్ వెళ్ళిపోతాం. ఎందుకంటే బ్రో ఈ ఎలైట్ పాస్ తీస్తే 4 డైమండ్ కార్డ్స్ అయితే వస్తాయి మనకి. అప్గ్రేడ్ నొక్కేద్దాం బ్రో. 499. ఓకే, 499 కన్ఫర్మ్. యాక్టివ్ క్లోజ్. ఓకే అన్న, వచ్చేసినాయి మనకి ఎలైట్ పాస్. రివర్స్ అయితే క్లెయిమ్ చేసేద్దాం. మాస్టర్ ప్యాక్స్ రాగా బ్రో. ఇప్పుడైతే బ్యాడ్జెస్ క్లెయిమ్ చేసేద్దాం. మొత్తానికి 75 బ్యాడ్జెస్ అయితే కంప్లీట్ అయిపోయినాయి బ్రో. కంగ్రాచులేషన్స్ అండి బ్రో, అమ్మాయి బండిలా. ఓకే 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 నొక్కేసాం. ఓకే, బ్యాక్ వెళ్ళిపోయి ఇప్పుడైతే ఐటమ్స్ ఏమేమి వచ్చినాయి అన్నీ చూసేద్దాం బ్రో ఒకసారి. స్టేట్స్లో ఏదో వచ్చింది బ్రో. MP40 వస్తే బాగుంది బ్రో. స్కారు ఏకే వచ్చింది బ్రో, అంతే. వచ్చా మన దగ్గర అయితే మొత్తానికి 19 డైమండ్ కార్డ్స్ అయినాయి బ్రో ఇప్పటికి. నెక్స్ట్ డైమండ్ తిప్పే వీడియో పెడతా బ్రో కంపల్సరీగా. ఇదిగోండి బ్రో, మాస్టర్ ట్యాక్స్ స్కిన్ అయితే వచ్చింది. తర్వాత అవతార్ అండ్ బ్యానర్స్ కూడా వచ్చినట్టు ఉన్నాయి బ్రో. చూసేద్దాం ఒకసారి అవి కూడా బ్రో. మేమైతే కొత్తగా ఈవెంట్ ఒకటి వచ్చింది కదా బ్రో, డ్రాగన్ గేట్ అని. ఆ ఈవెంట్ కూడా కొంచెం ఈ 40 డైమండ్స్ ఆఫ్ చేసేయాలి, ఎలాగోలా తిప్పేద్దాం. మనమైతే ఫస్ట్ రైట్ సైడ్ తిప్పుదాం అనుకుంటున్నాం బ్రో. ఎస్, రైట్ సైడ్. ఓ బ్రో, మనం ఎటు తిప్పితే దానికి రివర్స్గా అవుతున్నాడు బ్రో వీడి మట్టికి. ఫ్రీ ఫైర్ ఈసారి ఇటు ఇస్తాడు, మళ్ళీ మనం రైట్ సైడ్ తిప్పుదాం బ్రో. బచ్చా, ఇది రివర్స్గా ఇచ్చేస్తున్నాడు బ్రో. వచ్చా, ఇంకా మన దగ్గర అయితే డైమండ్స్ లేవు. ఓకే, బాయ్ ఫ్రెండ్స్. థ్యాంక్స్ ఫర్ వాచింగ్ అన్న. You're never gonna make it, you're not good enough. There's a million other people with the same